އާދެ، މި ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެ ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ބަޔާންވެ ހިނގައްޖެ ރޯދައިގެ ވާހަކަ، އަޅުގަނޑުމެން ސުންނަތް ރޯދަ ހިފިދާނެ ކަމަށް. އާދެ، މިގޮތުން އެކަލޭގެފާނުގެ ބައެއް އަނބިކަނބަލުން ކިބައިން ރިވާ ކުރައްވާފަ ރިވާޔަތްތަކުގައި އެބަހުރި ބަޔާންވެފަ ވަނީ، كان النبي صلى الله عليه وسلم يصوم تسع ذي الحجة ويوم عاشوراء وثلاثة أيام من كل شهر. އާދެ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ރޯދަ ހިއްޕަވާ ކަމުގަ ވެޔޭ، ޛުލްޙިއްޖާ މަހުގެ ނުވަ ދުވަހާ، އަދި ޢާޝޫރާ ދުވަހާ، އަދި ކޮންމެ މަހެއްގެ ތިން ދުވަސް. އާދެ، އެއީ ހަނދު މަހުގެ 13، 14، 15. ކޮންމެއަކަސް މި ރިވާޔަތްތަކާ މެދު ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފަ ޖުމްލަ ގޮތެއްގަ ވަރަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރޯދަ ހިއްޕެވި ކަމުގަ. ބައެއް ޢިލްމުވެރިން މި ރިވާޔަތްތަކުގެ ސަނަދު ޟަޢީފް ކަމަށް ވިދާޅުވެ، އެ ރިވާޔަތްތައް ޟަޢީފް ކުރައްވާ އެކަލޭގެފާނު ރޯދަ ހިއްޕެވި ކަމަށް ސާބިތުވާން ނެތްކަމަށް ވެސް ވިދާޅުވެފަ އެބަހުރި. އެހެންނަމަވެސް، ޖުމްލަ ގޮތެއްގަ ބަލާލާއިރު، ވަރަށް ގިނަ ޢިލްމުވެރިން މި ޙަދީޘްތައް ޙަސަން ދަރަޖައަށް ޞައްޙަ ކުރައްވާ، އެ ކަމަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިބައިން ސާބިތު ކަމެއް ކަމުގަ ބަޔާން ކުރައްވާފަވޭ. އަދި އޭގެ އިތުރަށް ވެސް ޢިލްމުވެރިންގެ ޤައުލަށް މި މައްސަލާގަ ބަލާއިރު ވެސް، ޢިލްމުވެރިންގެ ތެރެއިން ހަތަރު މަޒްހަބުގެ އިތުރަށް އަދި ظاهرީ މަޒްހަބުގައި ވެސް އެއީ މުސްތަޙައްބު ވެގެންވާ ކަމަށް އިމާމު ނަވަވީ ވަރަށް ޞަރީޙަކޮށް ވިދާޅުވެފަ، إنه يستحب استحبابا شديدا. މި ދުވަސްވަރުގަ ރޯދަ ހިފުމަކީ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެއް ކަމުގަ އިމާމު ނަވަވީ ވެސް ވިދާޅުވެފަ ވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ މި ދުވަސްވަރުގަ ރޯދަ ހިފުން ބައެއް ޢިލްމުވެރިން ޙަދީޘްތަކުގެ އަލީގަ ޚިލާފަށް ވާހަކަފުޅު ދައްކާފަ ވިޔަސް ވެސް، އެ ޙަދީޘްތަކުގެ މާނަ ވަރަށް ގިނަ ގޮތްގޮތަށް ނެގޭ. އެކަލޭގެފާނު ރޯދަ އެ ދުވަސްވަރު ނުހިއްޕެވި ކަމަށް ވިދާޅުވާ ބޭފުޅުން އެ ގެންނަ ޙަދީޘް ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ މުސްލިމުގަ ވާ ރިވާޔަތް. އެ ރިވާޔަތާ ބެހޭގޮތުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، އެކަލޭގެފާނު ފަހަރެއްގަ އުއްމަތުގެ މީހުންނަށް ރޯދަ ހިފުން އެ ދުވަސްވަރު އެކަލޭގެފާނު ކުރެއްވެވީމަ ފަރުޟު ވެދާނެތީ އެކަލޭގެފާނު އެކަމަށް ބިރުފުޅުވެވަޑައިގެން ނުހިއްޕެވި ކަމުގަ ނުވަތަ އެކަލޭގެފާނު ބައެއް އަހަރުތަކުގަ އެގޮތަށް ކަންތައް ކުރެއްވި ކަމުގަ ވެސް މިގޮތަށް ވަރަށް ގިނަ ޢުޛުރުތައް ޢިލްމުވެރިން ވަނީ ހުށަހަޅުއްވާފަ އެ ޙަދީޘްގެ އަލީގަ. އަދި ނިޝާން ދެންމެ ފާހަގަކުރި ޙަދީޘަކީ ޙަސަން ދަރަޖައަކަށް ދާ ޙަދީޘެއް ކަމުގަ ވާތީވެގެން، ޢިލްމުވެރިންގެ ތެރެއިން ގިނަ ޢިލްމުވެރިން ތަޤްދީމު ކުރޭ މި ޙަދީޘް. އޭގެ މާނައަކީ ޙަދީޘް ޢާއިޝާގެ މައްޗަށް މި ޙަދީޘް ކުރިޔަށް ނަގާ އެކަލޭގެފާނު ރޯދަ ހިއްޕެވި ކަމަށް ވަރަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ.